도라지차 로스팅을 하고 포장을 하고 나면 밑에 처지는 부스러기예요. 약도라지는 잔뿌리에 이렇게 영양성분이 많기 때문에 버리면 너무 아깝거든요. 그냥 사포닌을 버린다 생각하니까 너무 아깝잖아요. 근데 이거 팔기도 좀 뭐하고. 그쵸. 요거를 팔면은 왜 이렇게 찌꺼기를 파세요? 이렇게 하니까 그러니까 이게 진짜인데. 네. 예, 그래서 저희가 요렇게 병에 담아두고 요렇게 물을 우려요. 차로 마시기도 하고 물처럼 물 대용으로 먹기도 하고 밥물이라든지 육수 같은데 밥물로 하면 애들이 안 먹을 수가 없어요. 이거 파실 생각은 없어요? 요거는 원하는 사람이 있다면 판매를 할 수 있겠지만은 저희가 이제 지금 현재로서는 고객님들은 다 좋은 것만 원하기 때문에 예, 일단은 저희가 많이 먹고 건강해져서 증명하는 걸로